เด้อ พบกันตอนแลงเด้อ อยู่สวนยาง บรรยากาศยามแลงๆ มื้อนี้ก็บ่าวซองก็จะมาถอกน้ำหรือว่าเทน้ำถิ่มเนาะ อยู่ในถ้วยยาง ช่วงนี้ก็ฝนตกเด้ ฝนตกทุกมื้อทุกมื้อ บ่ได้ปาดยาง บ่ได้กรีดยางเนาะ โอ้ย แมงบง แมงบง เว้าก็เป็นตาฮักตาแพงน่าสะออน จับเอามาเล่นหนึ่งตัวก่อน นี่ อ้าว น่าฮักเว้ย ดีเนาะ มีแมงบงเป็นเพื่อนบ่าวซอง บ่าวซองอยู่ในสวนก็จะบ่เหงา ทุกๆมื้อบ่าวซองก็จะมาจับเล่นน้องๆเขาเนาะ เพราะว่าน้องเขาน่าฮักดี ไปๆๆ ขึ้นต้นยางเลย ขึ้นต้นยางไป เออ แต่บ่าวซองมักเนาะ มักหลาย มักแฮง มักจับอันขนมันเล่นเนาะนี่เนาะ แต่มันบ่มีพิษมีภัยคือบงชนิดอื่นเนาะ ถ้าเป็นแมงบงแดงนี่ถือว่าอันตราย แต่ตัวนี้จับบ่เป็นหยัง จับเล่นทุกมื้อ หัวใจของอ้าย เหมือนดังไฟเผาไหม้ในทั้งทรวง เหมือนมีมีดกรีดอยู่ในกลางทรวง โอ้ย ก๊อกยางถ้วยยางข่อย ฝนตกใส่ น้ำยางบ่ได้จักเม็ด ได้แต่น้ำฝน บ่โทษเจ้าดอก อ้ายอยากบอกให้น้องฮู้ไว้ ถึงแม่นอ้าย อันนี้ก็เต็มอีกแล้ว บ่แม่นน้ำยางเต็มเด้อ น้ำฝน ยามแลงๆเนาะ มืดฟ้ามืดฝน บ่าวซองก็นอนอยู่กระต๊อบอยู่ตูบน้อยพุ้นละ ส่ำนี้ก่อนเด้อ ขอบคุณขอบคุณที่เข้ามาติดตามรับชม ต้องลาไปก่อน สวัสดีครับผม